އައްސަލާމު ޢަލައިކުމް. މި ވީޑިއޯއަކީ ތިބޭފުޅުންނަށް divehivaahaka.com މި ވެބްސައިޓް ބޭނުންކުރާނެ ގޮތް އަދި ލިޔުންތެރީގެ ހައިސިއްޔަތުން މި ވެބްސައިޓްގަ ތިބޭފުޅުންނަށް ލިޔާނެ ގޮތް ކިޔާދިނުމަށްޓަކާ ތައްޔާރުކުރެވޭ ކުޑަ ވީޑިއޯއެއް. divehivaahaka.com މި ވެބްސައިޓަކީ ވާހަކަ ލިޔުންތެރިންނަށް އަދި ވާހަކަ ކިޔުންތެރިންނަށް އަޅުގަނޑުމެންނަށް ދިވެހި ވާހަކަތައް އެއް ޕްލެޓްފޯމަކުން އެއް މަންސައަކުން ލިބޭ ގޮތް ފަރުމާކުރުމަށްޓަކާ ތައްޔާރުކުރެވިފައި އޮތް ޕްލެޓްފޯމެއް. މި ޕްލެޓްފޯމްގެ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއް ކަމަކީ ވާހަކަ ލިޔުންތެރިންނަށް މި ޕްލެޓްފޯމްގަ ވާހަކަ ލިޔެގެން އެބޭފުޅުންނަށް އާމްދަނީ ހޯދުމުގެ ފުރުސަތު ލިބިގެންދާނެ. މި ޕްލެޓްފޯމްގަ މި ހުންނަ ކޮންމެ ވާހަކައެއް ވެސް މި ހުންނަނީ އެޕިސޯޑްތަކަކަށް ބަހާލައިފަ. މާނަޔަކީ މި ސީރީޒްގެ ގޮތުގަ ތިބޭފުޅުންނަށް ވާހަކަ ލިޔެވިދާނެ. އޭގެ އިތުރަށް ހަމަ މިސާލަކަށް ތިބޭފުޅުން ތަފާތު އެކި ވާހަކަތަކަށް ލިޔަން ބޭނުންފުޅުވިއްޔާ ހަމަ އެކި އެޕިސޯޑްތަކުގެ ގޮތުގަ ތަފާތު ވާހަކަތައް ވެސް ތިބޭފުޅުންނަށް ލިޔެވިދާނެ. ދެން މިގޮތަށް ލިޔާ ކޮންމެ ވާހަކައެއްގެ އެންމެ ފުރަތަމަ ދެ އެޕިސޯޑް މި ވާން ޖެހޭނީ ހިލޭ ލިބޭ އެޕިސޯޑަކަށް. އެހެންމަ ކިޔުންތެރިންނަށް ހިލޭ މީގެ ތެރެއިން ކޮންމެ އެޕިސޯޑެއް ވެސް ކިޔާލެވޭނެ. އަދި އެއަށްފަހުގަ ދެން ތިންވަނަ އެޕިސޯޑުން ފެށިގެން ތިބޭފުޅުންނަށް މި 5 ރުފިޔާގެ ރޭޓުން ތިބޭފުޅުންނަށް މި އެޕިސޯޑުތައް ކިޔުންތެރިންނަށް ވިއްކިދާނެ. ނުވަތަ ކިޔުންތެރިން ޖެހެނީ 5 ރުފިޔާ ދީގެން އެޕިސޯޑްތައް އަންލޮކް ކުރަން. ދެން މި އަގު މި ކުރިއަށް އޮތްތަނުގަ 5 ރުފިޔާ އިތުރުވުން ވެސް އެކަށީގެންވޭ. އެހެނަސް ވެބްސައިޓް ފަށާއިރުގަ އަޅުގަނޑުމެން މި ސްޓޭންޑަޑް އަގެއްގެ ގޮތުގަ ކަނޑައަޅާފަ މި 5 ރުފިޔާ ކޮންމެ އެޕިސޯޑަކަށް އަންލޮކް ކުރަން ކިޔުންތެރިން ޕޭ ކުރާ ގޮތަށް. ދެން ކިޔުންތެރިން މިގޮތަށް ޕޭ ކުރާނީ ބީއެމްއެލް ގޭޓްވޭ ބޭނުންކޮށްގެން އެބޭފުޅުންގެ އެކައުންޓް ޓޮޕް އަޕް ކުރުމަށް ފަހުގަ އެބޭފުޅުންގެ އެކައުންޓުގައި ހުންނަ ކްރެޑިޓްސް ބޭނުންކޮށްގެން މި ފައިސާ ދައްކަމުން ދާނެ. އަޅުގަނޑުމެން މިގޮތަށް ޕޭކުރާ ހުރިހާ ފައިސާއެއްގެ 60% މިވަގުތު އެއްގޮތުން ލިޔުންތެރިންނަށް ސީދާ ލިބިގެން ދާނެ. އެހެންމަ އަނެއްހެން ދަންނަވާ ކަމުގަ ވާނަމަ ގާތްގަނޑަކަށް 5 ރުފިޔާއިން 60%އަކީ 3 ރުފިޔާ ކޮންމެ ކިޔުންތެރިޔަކަށް ކޮންމެ އެޕިސޯޑަކަށް ލިޔުންތެރިންނަށް ލިބިގެން ދާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިގޮތަށް މިކަމުގެ ސަބަބުން ގިނަ ލިޔުންތެރިންތަކަކަށް ލިޔުންތެރިކަމަށް ހާއްސަވުމަށް ނުވަތަ ލިޔުންތެރިކަމުން އާމްދަނީ ހޯދައިގެން ރަނގަޅު ފެންވަރެއްގެ ލިޔުންތައް އުފެއްދުމަށް ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް. މި ޕްލެޓްފޯމްގަ މި ލިޔުންތެރީގެ ގޮތުގަ ބައިވެރިވުމަށްޓަކާ ފުރަތަމަ ޖެހޭނީ ރެޖިސްޓަރ ވެލަން. އެގޮތުން ރެޖިސްޓަރ ވާއިރުގަ ތިބޭފުޅުންނަށް ގޫގަލް މެދުވެރިކޮށް ވެސް ރެޖިސްޓަރ ކުރެވިދާނެ. ނުވަތަ އީމެއިލް ޕާސްވޯޑް ޖަހައިގެން ވެސް ތިބޭފުޅުންނަށް ރެޖިސްޓަރ ކުރެވިދާނެ. މިވަގުތު އަޅުގަނޑުގެ ނަން ޖަހާލާފަ އީމެއިލް މެދުވެރިކޮށް އަޅުގަނޑު ލޮގިން ކޮށްލާނަން. އެގޮތުން ރެޖިސްޓަރ ފިތާލުމަށްފަހުގަ ދެން ރެޖިސްޓަރ ވެގެން ދާނެ. އަދި އެއަށްފަހުގަ އީމެއިލް ވެރިފިކޭޝަން ކުރިއަށް ގެންދަން ޖެހޭނެ. އެހެންމަ ކޮންމެ ބޭފުޅަކަށް ވެސް އީމެއިލް ލިބިގެން ދާނެ ވެރިފައި ކުރުމަށްޓަކާ ބޭފުޅެއްގެ އީމެއިލްއަށް. އީމެއިލް ވެރިފައި ވާ ހިސާބުން ތިބޭފުޅުން ރެޖިސްޓަރ ވެގެން މި ދަނީ ކިޔުންތެރީގެ ގޮތުގަ. އެހެންމަ ކިޔުންތެރީގެ ގޮތުގަ ތިބޭފުޅުންނަށް ތިބޭފުޅުންގެ އަމިއްލަ އެކައުންޓަށް ފައިސާ ޓޮޕް އަޕް ކޮށްލެވިދާނެ. އަދި ތިބޭފުޅުންނަށް ކޮންމެ ވާހަކަތައް ކިޔާލުމަށްފަހުގަ އެ ވާހަކަތަކުގެ މި ކޮމެންޓްކޮށް އެއަށް ރޭޓިން ތިބޭފުޅުންނަށް ދެވެން އިންނާނެ. ކިޔުންތެރިޔަކަށް ވުމަށްޓަކާ ތިބޭފުޅުންނަށް މި ތިރީގަ މީނަ ބެނާއެއް އައުމަށްފަހުގަ މިތަނުގަ މީނަ ލިޔަން ފަށާ މި ބައި ތިބޭފުޅުންނަށް ފިތާލެވިދާނެ. ދެން މި ޖެހެނީ ތިބޭފުޅުން ލިޔުންތެރިޔަކަށް ވުމަށްޓަކާ ބޭނުންވާ ވެރިފިކޭޝަން ޑޮކިއުމެންޓްސް ހުށަހަޅަން. އެގޮތުން ތިބޭފުޅުންގެ ޕްރޮފައިލް ޕިކްޗަރ މިތަނަށް ލެވިދާނެ. ދެން މިގޮތަށް ހުށަހަޅާއިރުގަ އަސްލު ފޮޓޯއެއް ތިބޭފުޅުން ނޫން ރަނގަޅު. މި މިސާލަކަށް ބައެއް ބޭފުޅުން ޕްރޮފައިލް ޕިކްޗަރއަކަށް ޑިޒައިނެއް ނުވަތަ އެވެޓާއެއް ލާފަ ވެދާނެ. އޭގެ ބަދަލުގަ ތިބޭފުޅުންގެ އަސްލު ފޮޓޯއެއް މިތަނަށް ލާންވާނެ. ދެން ތިބޭފުޅުންގެ ކުޑަ ތައާރަފެއް ނުވަތަ ބަޔޯއެއް، ގުޅޭނެ ފޯން ނަންބަރު. މިގޮތަށް ތިބޭފުޅުން އަޅުމެންނާއެކު ހިއްސާކުރާ ފޯން ނަންބަރަކީ އަޅުމެން ގުޅަންޖެހިއްޖެ ހާލަތެއްގަ އެކަނި ބޭނުންކުރާނެ ނަންބަރެއް. މީ އާއްމުންނާ ހިއްސާކުރެވޭނެ ނަންބަރެއް ނޫން. އަދި ބޭންކް އެކައުންޓްގެ ތަފްސީލް ވެސް ތިބޭފުޅުން ހުށަހެޅީމަ އަޅުމެން މި ބޭންކް އެކައުންޓަށް ކޮންމެ މަހެއްގެ ވެސް އެ ލިބިގެންދާ އާމްދަނީ ޖަމާކުރެވިގެން ދާނީ. އެހެންމަ ބޭންކް އެކައުންޓް ސެލެކްޓް ކުރުމަށްފަހުގަ ތިބޭފުޅުންގެ އެކައުންޓް ނަންބަރު އަދި އެކައުންޓްގެ ނަން ޖަހާލުން މުހިއްމު. ދެން ވެރިފިކޭޝަނަށްޓަކާ ތިބޭފުޅުންގެ އައިޑީ ކާޑްގެ ކޮޕީއެއް އަދި ބޭންކް ސްޓޭޓްމަންޓް ނުވަތަ ތިބޭފުޅުންގެ މި ފޯނުގަ މީނަ އެޕްލިކޭޝަންގެ ސްކްރީންޝޮޓެއް ތިބޭފުޅުންނަށް ހުށަހެޅިދާނެ. ދެން އޭގެ އިތުރަށް މީނަނީ އަޅުމެންގެ ލިޔުންތެރިކަމުގެ އެއްބަސްވުމުގެ ޝަރުތުތައް. ތިބޭފުޅުންނަށް މި ކިޔާލުމަށް ފަހުގަ އެކަމަށް އެއްބަސްވާނަމަ، އެއްބަސްވެ ތިބޭފުޅުންނަށް ވެރިފިކޭޝަނަށް ހުށަހެޅިދާނެ. ވެރިފިކޭޝަނަށް ހުށަހަޅާތާ އާންމު ގޮތެއްގަ އެއްދުވަސް ނުވަތަ ދެދުވަސް ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަޅުމެން ތިބޭފުޅުންގެ އެކައުންޓް ވެރިފައި ކޮށްދޭނަން. ވެރިފައި ކުރެވިގެން ދިޔައިމަ ދެން ތިބޭފުޅުންނަށް ލިޔުންތެރިންގެ ޑޭޝްބޯޑަށް ތިބޭފުޅުން ދެވިދާނެ. އަދި ޑޭޝްބޯޑް މެދުވެރިކޮށް ތިބޭފުޅުން ތިބޭފުޅުންގެ ވާހަކަތައް ލިޔެ ކަންކަން ކުރެވިދާނެ. އެގޮތުން އާ ވާހަކަ ލިޔުމަށްޓަކާ އައު ވާހަކަ މި ބަޔަށް އަޅުގަނޑު ދާނަން. އެއަށްފަހު މިތަނުގެ ތިބޭފުޅުންނަށް ތިބޭފުޅުންގެ ވާހަކައިގެ ތަފްސީލްތައް ހިމަނާލެވިދާނެ. ދިވެހި ވާހަކަ .comގައި ޝާއިޢުކުރާ ވާހަކަޔަކީ ކޮންމެހެން ފާސްކޮށްފަ އޮންނަ ވާހަކަޔަކަށް ވާކަށް ނުޖެހޭ. މީގެ އިތުރުން އެހެން ވެބްސައިޓެއްގަވެސް ތިބޭފުޅުން އޯލްރެޑީ ޝާއިޢުކޮށްފަ ހުރި ލިޔުންތައް ނުވަތަ ވާހަކަތައް ވެސް ތިބޭފުޅުންނަށް ދިވެހި ވާހަކަ .comގަ ޝާއިޢު ކުރެވިދާނެ. ވާހަކައިގެ ކަވަރ ފޮޓޯ ތިބޭފުޅުންނަށް ބޭނުންފުޅުކަމުގަ ވާނަމަ އެހެން ފޮޓޯއެއް ވެސް އަޕްލޯޑް ކޮށްލެވިދާނެ. ނުވަތަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ހާއްސަކޮށް ތައްޔާރުކޮށްފައި ފީޗަރެއް މިއީ އޭއައި ބޭނުންކޮށްގެން ތިބޭފުޅުންނަށް ކަވަރ ޑިޒައިން ކުރުން. އޭއައި ބޭނުންކޮށްގެން ކަވަރ ޑިޒައިން ކުރާއިރުގަ އެންމެ ފުރަތަމަ ޖެހެނީ މި ކަވަރުގަ ތިބޭފުޅުން ހިމަނަން ބޭނުންފުޅުވާ ފޮޓޯއެއްގެ ޕްރޮމްޕްޓް މިތަނުގަ ލިޔަން. އެގޮތުން ދިވެހި ބަހުން ތިބޭފުޅުންނަށް ޕްރޮމްޕްޓް ލިޔެވިދާނެ. އެއަށްފަހުގަ ތިބޭފުޅުންނަށް ރެފަރެންސަކަށް މިސާލަކަށް އެހެން ފޮޓޯއެއް ތިބޭފުޅުން ބޭނުންފުޅިއްޔާ އެ ފޮޓޯއެއް ވެސް މިތަނަށް ދެވިދާނެ. އެގޮތުން ރެފަރެންސް ފޮޓޯގެ ތެރޭގަ ވަކި މީހެއް ސީދާ ހިމަނަން ބޭނުންކަމުގަ ވާނަމަ މީހެއްގެ ފޮޓޯ ތިބޭފުޅުންނަށް ހިމަނާލެވިދާނެ. ނުވަތަ އެހެން ކަވަރަކާ އެއްކަހަލަ ގޮތަކަށް ތިބޭފުޅުން ކަވަރެއް ޑިޒައިން ކުރަން ބޭނުންކުރުމުގަ ވާނަމަ، އެ ކަވަރުގެ ފޮޓޯއެއް ތިބޭފުޅުންނަށް މިސާލު ފޮޓޯއެއް ގޮތުގަވެސް އަޕްލޯޑް ކޮށްލެވިދާނެ. އޭރުން އެ ކަވަރު އިން ގޮތަށް ތިބޭފުޅުންގެ ކަވަރ ޑިޒައިން އަންނާނީ ފެނިގެން. އެއަށްފަހު ކަވަރ ޑިޒައިނަށް ފިތާލުމުން ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މި އޭއައި މެދުވެރިކޮށް ކަވަރުގެ މާ ފޮޓޯ އުފެދިގެން އަންނާނެ. އެހެންވެ މިހާރު މީނީ އަޅުގަނޑުމެންނަށް މައިގަނޑު ފޮޓޯ އުފެދިފަ. ތިބޭފުޅުންނަށް މި ފޮޓޯ ކަމުނުދާކަމުގަ ވާނަމަ އަނެއްކާވެސް ހަމަ ކްލޯޒް ކޮށްލުމަށް ފަހުގަ މި ޕްރޮމްޕްޓް ތިބޭފުޅުންނަށް ބަދަލު ކޮށްލުމަށް ފަހު އަނެއްކާވެސް ފޮޓޯ އުފައްދާލެވިދާނެ. މިގޮތުން ކޮންމެ ކަވަރަކަށް ތިބޭފުޅުންނަށް އުފެއްދޭނެ ބާކީ އަދަދު މިތަނުން ފެންނަން ހުންނާނެ. މިފަހަރު އަޅުގަނޑު ރެފަރެންސް ފޮޓޯއަކާ އެއްކޮށް އަޕްލޯޑް ކޮށްލާނެ. އެހެން އަޅުގަނޑު ބޭނުންވަނީ މި ރެފަރެންސްގެ އިން ކަހަލަ ގޮތަކަށް ފޮޓޯ އަންނަން. އެހެންވީމަ ރެފަރެންސް ފޮޓޯއާ އެއްގޮތަށް މިގޮތަށް ޖަހާލުމަށް ފަހުގަ ދެން އަޅުގަނޑު އަނެއްކާވެސް ކަވަރ ޑިޒައިންއަށް ފޮނުވާލާނަން. އެހެންވީމަ މިހާރު މިއިންދީ ދިން ފޮޓޯއާ އެއްގޮތަށް، އެހެންވީމަ މީ ރެފަރެންސް ފޮޓޯގެ ހިމަނާފައި ފޮޓޯ. އެހެންވީމަ މި ފޮޓޯއާ އެއްކަހަލަ ގޮތަކަށް މިއިންދީ ކަވަރ ޑިޒައިން ކޮށްފަ. އެހެންވީމަ ގެނައި ޕްރޮމްޕްޓްގެ ލާފަ އަދި ރެފަރެންސް ފޮޓޯއެއް ވެސް މި ގުޅުންނަ ގޮތަށް މި ސެޓަޕް ވެފަ މިއިނީ. ދެން އެއަށްފަހު މިޖެހެނީ މި ފޮތުގެ ކަވަރ އަދި އެއަށްފަހު ލިޔުނު ފަރާތުގެ ނަން މީގެ ތެރެއިން ހިމަނާލަން. އެގޮތުން މި ކަވަރ މި ޓެކްސްޓް ކޮޅު މި ހަމަ ބޭނުން ގޮތަކަށް ބަދަލު ކުރެވިދާނެ ޓެކްސްޓް ކޮޅެއް. މި ޓެކްސްޓް ކޮޅު ދިނުމަށް ފަހުގަ މި ތަނުން ތިބޭފުޅުންނަށް އެ ޓެކްސްޓް ކޮޅުގެ މި ކޮންޓެންޓް ބަދަލު ކޮށްލެވިދާނެ. އަދި ބޭނުންވާ ފޮންޓެއް މިތަނުގަ ނަގާލެވިދާނެ. އެހެންވީމަ އެގޮތުން ތަފާތު ދިވެހި ފޮންޓުތައް މިތަނުގަ ހިމަނާލާފަ ހުންނާނެ. އެހެންވީމަ ބޭނުންފުޅު ފޮންޓެއް މިތަނުން ނެގުމަށް ފަހުގަ އެއަށްފަހު ބޭނުން ވަރަކަށް އޭގެ ފޮންޓް ސައިޒް ބަދަލު ކޮށްލެވިދާނެ. މިސާލަކަށް، ދެން ބޭނުން ތަނަކު އެ ލޮކޭޝަން ބަދަލު ކޮށްލެވިދާނެ. އަދި ބޭނުން ކުލައަކަށް ތިބޭފުޅުންނަށް އެ ލިޔުން ބަދަލުވެސް ކޮށްލެވިދާނެ. ދެން ޝެޑޯ ލާން ނުވަތަ ރިމޫވް ވެސް ކޮށްލެވިދާނެ. އަދި ސްޓްރޯކް ތިބޭފުޅުންނަށް އައުޓްލައިނެއް ލާން ބޭނުންފުޅިއްޔާ އައުޓްލައިނެއް ލެވިދާނެ. އަދި ބޭނުން ކުލައަކަށް އެ އައުޓްލައިން ބަދަލު ކޮށްލެވިދާނެ. އަދި އެއަށްފަހުގަ ތިބޭފުޅުންގެ ނަން މި ލިޔުނު މީހާގެ ނަން ވެސް ތިބޭފުޅުންނަށް ބަދަލު ކޮށްލެވިދާނެ ހަމަ މި ގޮތަށް. ދެން ތިބޭފުޅުންނަށް ކަމުދާ ފޮންޓެއް މިތަނުން ނަގާލެވިދާނެ. އަދި ހަމަ އެގޮތަށް މި ލިޔުން ފޮންޓް ސައިޒް ބަދަލުކޮށް، އެލައިންމަންޓް ބަދަލުކޮށް، އޭގެ ކުލަޔާ މި ބައިތައް ތިބޭފުޅުންނަށް ބަދަލުކޮށްލެވިދާނެ. އިތުރު ލިޔުންކޮޅެއް ނުވަތަ ސަބްޓައިޓަލްއެއް ހިމަނަން ބޭނުންކަމުގަ ވާނަމަ، މި ސަބްޓައިޓަލް ބަޔަށް ދިޔުމަށް ފަހުގަ އެ ބައި ވިޒިބަލް ކޮށްލެވިދާނެ. އަދި އެއަށްފަހު ތިބޭފުޅުންނަށް ހަމަ މި ސަބްޓައިޓަލްގެ ވެސް ފޮންޓާ ކުލަޔާ މި ބައިތައް ބަދަލުކޮށްލެވިދާނެ. ބޭނުން ގޮތަށް ކަވަރ ޑިޒައިންކޮށް ނިމުމުން ތިބޭފުޅުންނަށް ކަވަރ ސޭވް ކުރައްވާ މި ބަޔަށް ފިތާލީމަ، އެ ކަވަރު ސެޓްވެގެން ދާނެ ފޮތުގެ ކަވަރެއްގެ ގޮތުގަ. ކަވަރ ކްރިއޭޓް ކުރުމަށް ފަހުގަ ސިސްޓަމުން އޮޓޯއިން އެ ކަވަރއާ ގުޅުވާފަ ބެނާއެއް ކްރިއޭޓް ކުރާނެ. އެއީ ސޯޝަލް މީޑިއާގަ ޝެއާ ކުރާއިރު އާންމުގޮތެއްގަ ފެންނާނެ ބެނާ. އެގޮތުން ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މި ބެނާ، ސޯޝަލް މީޑިއާ ބެނާ ތިބޭފުޅުންނަށް ފެނިގެން އަންނާނެ. އެހެންވީމަ މިހާރު މިއިންދީ މި ސޯޝަލް މީޑިއާ ބެނާ ފެންނަން އިންނާނެ ގޮތް. މި ބެނާއިން އިތުރަށް ބަދަލުކުރަން ބޭނުންކަމުގަ ވާނަމަ ތިބޭފުޅުންނަށް އަލުން ބެނާ ޖެނެރޭޓް ކުރެވިދާނެ. އެހެންވީމަ އަލުން ޖެނެރޭޓް ކުރާއިރު ތިބޭފުޅުންނަށް އަނެއްކާވެސް އިތުރު ޕްރޮމްޕްޓެއް ދެވިދާނެ. މިސާލަކަށް ބެނާގަ އިތުރު ގޮތަކަށް ގެންނަން ބޭނުންވާ ބަދަލުތައް ތިބޭފުޅުންނަށް މިތަނުގަ ލިޔެލެވިދާނެ. އޭރުން އެ ޕްރޮމްޕްޓާ އެއްގޮތަށް ބެނާ ޖެނެރޭޓް ކުރެވިގެން ދާނެ. މިގޮތަށް ވެސް ބެނާ ޖެނެރޭޓް ކުރެވޭ މިންވަރު ތިބޭފުޅުންނަށް މިތަނުން ފެނިގެން ދާނެ. މިކަމަށް އެއްވެސް ހަރަދެއް އެއްވެސް ކޮސްޓެއް ތިބޭފުޅުން އަތަކުން ނުނެގޭނެ. ދެން އެޕިސޯޑްތައް ތިބޭފުޅުން ލުމަށްޓަކާ މިތަނުގެ މި އެޕިސޯޑް ބައި ލީމަށްފަހުގަ އާ އެޕިސޯޑެއް ތިބޭފުޅުންނަށް ލިޔެވިދާނެ. މިހާ ހިސާބުން ހުޅުވިގެން މި އަންނަނީ ދިވެހި ވާހަކަ .ކޮމްގެ އެޕިސޯޑް ކިޔާ ބައި. މި ލިޔުންތެރިކަމުގެ ބައިގަ ތިބޭފުޅުންނަށް މި ޒެން މޯޑަށް ދިޔުމަށްފަހުގަ މި ޑިސްޓްރެކްޝަން ފްރީކޮށް ވެސް ތިބޭފުޅުންނަށް ލިޔެވިދާނެ. އަދި ލިޔަމުން ދާއިރުގަ ތިބޭފުޅުން ބޭނުންވާ ވަރަށް ފޮންޓް ސައިޒް ބޮޑުކޮށް ކުޑަކޮށް ހެދިދާނެ. މީ ހަމައެކަނި ލިޔުންތެރިކަން މި ބައިގެ ތެރޭގަ ހުންނަ ފޮންޓް ސައިޒް. ކިޔުންތެރިންނަށް ފެންނަ ފޮންޓް ސައިޒް ޑިސައިޑް ކުރާނީ ކިޔުންތެރިން އަމިއްލައަށް. އަދި ބޭނުންކަމުގަ ވާނަމަ އެހެން ފޮންޓެއް ބޭނުންކޮށްގެން ވެސް ތިބޭފުޅުންނަށް ލިޔެވިދާނެ. ދެން އެޕިސޯޑްގެ ސުރުޚީ. ދެން އެއަށްފަހުގަ މިތަނުން ތިބޭފުޅުންނަށް އެޕިސޯޑް ލިޔަމުން ގެންދެވިދާނެ. އެޕިސޯޑްގެ ބައިތައް ސެޓިންގްސް މެދުވެރިކޮށް ތިބޭފުޅުންނަށް އެޕިސޯޑް ނަމްބަރ ސެޓް ކޮށްލެވިދާނެ. އަދި އެޕިސޯޑްގެ ވަކި ހާއްސަ ބެނާއެއް ލާން ބޭނުންކަމުގަ ވާނަމަ، އެޕިސޯޑަށް ވަކި ހާއްސަ ބެނާއެއް އަނެއްކާވެސް އާޓިފިޝަލް އިންޓެލިޖެންސް ބޭނުންކޮށްގެން ތިބޭފުޅުންނަށް ތައްޔާރުކޮށްލެވިދާނެ. އަދި މި ސެޓިންގްސްގަ ތިބޭފުޅުންނަށް އަގު ސެލެކްޓް ކޮށްލެވެން އިންނާނެ. މީ އެންމެ ފުރަތަމަ އެޕިސޯޑް ވީމަ، މި އެޕިސޯޑް އިންނާނީ ހަމަ ހިލޭ. އެންމެ ފުރަތަމަ ދެ އެޕިސޯޑް ސެޓްވެފަ އިންނާނީ ހިލޭ އެޕިސޯޑެއްގެ ގޮތުގަ. އެޕިސޯޑް ލިޔެ ނިމުމަށް ފަހުގަ ތިބޭފުޅުން އެޕިސޯޑް ޝާއިޢުކުރުމަށްޓަކާ ރިވިއުއަށް ފޮނުވާލެވިދާނެ. ރިވިއުއަށް ފޮނުވީމަ މި ރިވިއު ކުރާނީ އާޓިފިޝަލް އިންޓެލިޖެންސް އަކުން. އޭއައި ބޭނުންކޮށްގެން ރިވިއު ކުރާއިރުގަ ތިބޭފުޅުންގެ ވާހަކައިގަ ހުރި ޓައިޕޯސްތައް ނުވަތަ މިސްޓޭކްސްތައް އައިޑެންޓިފައި ކުރާނެ. ކުރުމަށްފަހުގަ އެކަންކަން ރަނގަޅުކުރުމަށް ތިބޭފުޅުންނަށް އެނގޭނެ. މިސާލަކަށް މިފަހަރުގެ ވާހަކައިގަ ބައެއް މާނަ ނެތް ލިޔުންތަކެއް ހިމަނާފައި ވާހަކަ ފާހަގަކޮށްފައި އެބައިން. އަދި އެއީ އަޅުގަނޑު ހަމަ މިސާލަކަށް އެޑް ކޮށްލާފައި ބައިތަކެއް. އެހެންވީމަ ދެން އަނެއްކާވެސް ތިބޭފުޅުންނަށް އެ ބައިތައް ރަނގަޅުކޮށްލުމަށްފަހު އަލުން އަނެއްކާވެސް ރިވިއުއަށް ފޮނުވާލެވިދާނެ. އޭއައި ބޭނުންކޮށްގެން މި ކުރާ ރިވިއުގަ މި ފާހަގަކުރާ ކަންކަމަކީ އަސްލު މައްސަލައެއް ނޫންކަން ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭ ކަމުގަ ވާނަމަ، ތިބޭފުޅުންނަށް މެނުއަލް ރިވިއުއެއް ހުށަހެޅިދާނެ. މެނުއަލް ރިވިއުއަށް އެއްދުވަސް ނަގާފާނެ. އެހެންވީމަ މެނުއަލް ރިވިއު އެކަމަކު މެދުވެރިކޮށްގެން ތިބޭފުޅުންގެ މި މައްސަލަތަކެއް ހުރެއްޖިއްޔާ އެ މައްސަލަތައް އަޅުގަނޑުމެން އަމިއްލައަށް ބަލާ އެ މައްސަލަތައް ހައްލު ކުރާނަން. މިގޮތަށް އަޅުގަނޑު އިސްލާހު ކޮށްލުމަށްފަހު އަލުން އަނެއްކާވެސް އޭއައިއަށް ރިވިއުއަށް ފޮނުވާލާނަން. އޭއައި ރިވިއު ކޮށް ނިމުމަށްފަހުގަ އިތުރު މައްސަލައެއް ނެތްކަމުގަ ވާނަމަ އެ ޝާއިޢު ކުރެވިގެން ދާނެ. ދެން މިހާ ހިސާބުން އެ ފޮތުގެ އޯޑިއޯ ތައްޔާރުކުރުމުގެ މަސައްކަތް ވެސް އޮޓޯއިން ކުރިއަށް ދާނެ. އިތުރު މަސައްކަތެއް ތިބޭފުޅުން ފަޅިން ކުރާކަށެއް ނުޖެހޭނެ. ދިވެހި ޖީޕީޓީ މެދުވެރިކޮށް މި އޯޑިއޯ އުފެއްދިގެން ދާނެ. މިކަމަށް ވެސް ތިބޭފުޅުން އަތުން އެއްވެސް ހަރަދެއް ކުރާކަށެއް ނުޖެހޭނެ. އަދި ވާހަކަ ލިޔެ ނިމުމުން ތިބޭފުޅުންނަށް ވެބްސައިޓް މެދުވެރިކޮށް ވެސް ވާހަކަ ބަލާ ކިޔާލެވޭނެ. އުއްމީދުކުރަނީ ދިވެހި ވާހަކަ .ކޮމް އަކީ ތިބޭފުޅުންގެ ރަޙްމަތްތެރިއަކަށް ވެގެންދާނެ ކަމަށް، ތިބޭފުޅުންގެ ގިނަ ވާހަކަތަކެއް ޝާއިޢުކޮށް، ތިބޭފުޅުންނަށް ރަނގަޅު މިންވަރެއްގެ އާމްދަނީއެއް ލިބިގެންދާނެ ވަސީލަތަކަށް ވެގެންދާނެ ކަމަށް.